자, 안녕하십니까. 서디기 농부입니다. 자, 오늘은 저번에 자르던 거 나무 마저 자르려고 왔습니다. 그리고 유압도끼로 나무를 뽀개는 모습까지 연결해서 한번 보여드릴게요. 자, 저번처럼 시동 온 시켜놓고 기름이 있나 없나 보고, 자, 유압도끼 가봅시다. 자, 이걸 나무 위에다가 올려놓고, 자, 파워. 파워를 끄면 유압 압을 쳐가지고 이 밑에 있는 이 유압이 앞으로 실린더가 나가면서 이걸 밀어서 뽀개는 방식이에요. 위험하진 않은데, 자, 여기에 손잡이 누르면 스위치가 갑니다. 그래서 이렇게 슬쩍 하나 더 해줄까요? 발로 이렇게 해도 돼요. 이렇게. 자, 나가주죠. 큰 거는 한 번 더. 옛날에는 도끼도 다 했는데 요즘은 기계들이 잘 나와서 이런 유압도끼를 하면 일단은 편해요. 하나 더 해볼까요? 사이드 큰 거. 큰 거 없나? 일단. 자, 갑니다. 디테일하게 찍어줘. 빨리. 갑니다. 이만큼 되죠? 자, 요즘은 이렇게 해서 나무 보일러에 나무를 준비합니다. 장작을 이런 식으로. 옛날보다는 많이 편해졌죠? 요즘은 산에서도 나무를 함부로 할 수 없기 때문에 여기서 보여 찍어봐. 이런 식으로 돈 주고 삽니다. 시골에서도 아무 데서나 나무를 하면 안 됩니다. 자, 감사합니다.